ថ្ងៃនេះខ្ញុំចង់នាំយកពាក្យមួយពីក្នុងវចនានុក្រមរបស់សម្ដេចសង្ឃរាជជួនណាដែលស៊ីនឹងពាក្យនៅក្នុងព្រះគម្ពីរមកបង្ហាញជូនបងប្អូនដើម្បីបងប្អូនកាន់តែយល់អំពីអត្តន័យនិងរបៀបប្រើប្រាស់ពាក្យនេះពាក្យដែលខ្ញុំចង់បង្ហាញជូនថ្ងៃនេះគឺពាក្យសិរីដែលត្រូវនឹងភាសាអង់គ្លេសថា glory សិរីជំនាមតាមវចនានុក្រមរបស់សម្ដេចសង្ឃរាជជួនណាសិរីមានន័យថាលំអដែលគួរឲ្យស្រឡាញ់ន័យមួយទៀតនោះគឺសួស្តីនិយាយបំប្រួញថាស្រីសួស្តីបើនិយាយឲ្យពេញគេថាសិរីសួស្តីដូចចម្រៀងនៅក្នុងភ្លេងជាតិយើងប្រើពាក្យកាត់មកថាស្រីសួស្តីណាមានន័យមួយទៀតថាមង្គលមានន័យមួយទៀតថាជោគមានន័យមួយទៀតថាសេចក្តីសុខមានន័យមួយទៀតថាសេចក្តីចម្រើនមានន័យមួយទៀតថាដេចមានន័យមួយទៀតថាអំណាចមានន័យមួយទៀតថារាជសក្តិមានន័យមួយទៀតថាទិព្វសក្តិមានន័យមួយទៀតថាលក្ស្មី មានរកសម័យឯងលក្ស្មីពាក្យស្រីមួយបាត់នេះជាពាក្យខ្មែរដែលមានអត្ថន័យសម្បូរបែបអត្ថន័យសម្បូរបែបមានន័យថាមានអត្ថន័យច្រើនបែបច្រើនយ៉ាងខុសគ្នាយើងអាចយកមកប្រើន័យទី1ក៏បានន័យទី2ក៏បានន័យទី3ក៏បានន័យទី4ក៏បានន័យទី5ក៏បានន័យទី6ក៏បានន័យទី7ក៏បានន័យទី8ក៏បានន័យទី9ក៏បានន័យទី10ក៏បានន័យទី11ក៏បានន័យទី12ក៏បានន័យទី13ក៏បានន័យទី14ក៏បានន័យទី15ក៏បានន័យទី16ក៏បានន័យទី17ក៏បានន័យទី18ក៏បានន័យទី19ក៏បានន័យទី20
thay nít chết thay dương miên sẻ rấy. Tiếp nít tiếp để miên sẻ rấy. Mà nó nít chết mà miên sẻ rấy nữa. Trâu nó bị ổng lấy thay glorious. Hãy khám ác có pra tiếp mới tiếp thay làng sẻ rấy. Cảm ơn những khinh bị khám ác thay làng sẻ rấy. Nhưng đừng thay bị nít. Trâu nó bị ổng lấy thay glorified. Miên sẻ rấy, glorious. Làng sẻ rấy, glorified. Chẳng sẽ rấy, ách pra bị tè mần mắt, cứ cực rộng. Sẽ rấy, không lấy thang glory. Mình này, mùi bì bây buôn, pram bà mùi bầm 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 bầy bầm buôn, đọc đọc mùi đọc bì, chẳng đọc ách thân này như thế. Phần nào bây giờ, mình chẳng pra bị tè mần mắt, sẽ rấy, nhưng ách pra bị, bì mắt cục châu khí. Đã chế xa mạ xa niềm, sẽ rấy mềm mắt, chế niếm, hay bây giờ pra biệt tìm mặt cụm châu khả nếp tôi chia sẻ mặt sẻ niếm cứ sẽ rấy xu sẻ đầy ta sẽ bông bụi ta sẻ rấy xu sẻ đầy biệt mặt mặt nó cứ sẽ rấy nâng cụm xung bọc ôn sẵn kết sẻ rấy có miền này bình lĩnh sẻ rấy xu sẻ đầy có mân chứ miền này phải chênh chênh ngay bị sẻ rấy đầy còn này chia sẻ mặt sẻ niếm bộ sẽ rấy nâng mình này xe mạng xuống sợi nâng mình này xe mạng sợi rấy nâng hãy mới tiếp sẽ rấy mạng cổ có mình chanh chẳng ai bị sẽ rấy mà mặt nặng này bộ mạng cổ nâng có mình này xe mạng nâng sẽ rấy có mình này xe mạng mạng cổ là mỗi những bảo vệ tại mà mặt chế niếm mỗi những bảo vệ bị mặt chế niếm kẻ ta sẽ mạng sẽ niếm sẽ rấy niếm sẽ rấy xuống sợi sẽ mạng sẽ niếm sẽ rấy mạng cổ sẽ mạng sẽ niếm hãy nhớ khuyên khám ai bảo biệt để bẹp bọn nâng sở rây chả nạp để bị sở rây mần bọn bọn chú chả nạp dây thạc sở rây mần ta sẽ sở rây mần tại kế án sở rây mần sở sở ế rô sở ế mô nô chân to đó bảo chỉ niêm các bạn chỉ có nền niêm các bạn có nền niêm mê nây thạc để miên sở rây hãy bởi niêm bổ rốc nền miên sở rây mần ông lê thạc man who has glory. Chẳng cả là mỗi nền ăn dây bị sợ rây mụn. Ta sẽ trâu tới ăn khó hai. Trâu ăn sợ rây mụn. Bởi sợ rây mụn tới sợ rây mụn tì. Hay bởi sợ rây mụn kia bà bị sợ rây mụn tay. Còn là niếm thật đại miền sợ rây. Niếm thật sợ rây nẹ miền sợ rây. Woman who has glory. Nhưng còn khơi miền tiếc mai mùi chất đẹp bà rùa lại. Sợ rây vụt. Là cho chất đại chứ mà con thật sợ rây vụt.
សេរីវុឌ្ឍមានន័យថាសេចក្តីចម្រើនដោយសេរី The progress of glory ហើយយើងមានស្រុកមួយនៅជ័យដែនថៃមានផ្សារមួយល្បីល្បាញក្នុងខេត្តបន្ទាយមានជ័យជាទីរួមខេត្តបន្ទាយមានជ័យឈ្មោះអីសេរីសោផងណាចឹងយើងមានពាក្យសេរីសោភាយើងមានពាក្យសេរីសោភ័ណ្ឌក៏ជានាមដែរតែជាសមាសនាមណាបើគេយកពាក្យសេរីហ្នឹងបូកនឹងសោភ័ណ្ឌឬក៏សេរីហ្នឹងបូកនឹងសោភាណាគេចូលចិត្តដាក់ឈ្មោះប្រុសក្តីស្រីក្តីដែលល្អថាសោភាសោភាឬក៏សោភ័ណ្ឌសោភ័ណ្ឌហ្នឹងឯងសេរីសោភ័ណ្ឌសេរីសោភាមានន័យថាលំអនៃសេរីអូសោភ័ណ្ឌសោភាប្រែថាលំអ The beauty of glory នេះជាអត្ថន័យដែលខ្ញុំដកស្រង់ទាំងត្រង់ចេញពីវចនានុក្រមរបស់សម្ដេចសង្ឃរាជជួនណាចុះពាក្យសេរីសុស្ដីនៅក្នុងព្រះគម្ពីរត្រូវនឹងភាសាក្រិកខាងនេះហើយមានន័យយ៉ាងម៉េចនៅក្នុងព្រះគម្ពីរខាងនេះខ្ញុំសូមបង្ហាញជូនពាក្យសេរីសុស្ដីជានាមដែលភាសាអង់គ្លេសថា glory ដែលភាសាក្រិកថា doxa ណាសូមនិយាយមិញខ្ញុំ doxa មានន័យថាវិរោចនភាពឬក៏វិរោចនៈបើយើងនិយាយមិនបាច់ប្រើពាក្យភាពយើងថាវិរោចនៈតែបើយើងប្រើភាពយើងថាវិរោចនៈភាពត្រូវនឹងភាសាអង់គ្លេសថា brightness មានន័យថាភាពភ្លឺត្រចះត្រចះន័យទី2គឺជុតតិភាពជុតតិជុតតិនោះមានន័យថាពន្លឺរស្មីជុតតិភាពជុតតិភាពនោះមានន័យថាភាពនៃពន្លឺភាពនៃរស្មីភាពរុងរឿងភាពភ្លឺត្រចះត្រចង់ភាពភ្លឺចិញ្ចាចិញ្ចែងមិនជាខុសប្រែគ្នាពីវិរោចនភាពប្រមាណទេន័យទី3របស់សេរីសុស្ដីគឺកិត្តិយស honor ន័យទី4គឺសោភ័ណភាព beauty ន័យទី5គឺភាពរុងរឿង splendor ន័យទី6ភាពកំកើង magnificence grandeur ចឹងភាសាក្រិកទាំងពាក្យក្រិកថា doxa ពាក្យអង់គ្លេសថា glory ដែលត្រូវនឹងពាក្យខ្មែរថាសេរីសុស្ដីនេះក៏មានន័យសម្បូរបែបមិនចាញ់ពាក្យសេរីនៅក្នុងវចនានុក្រមរបស់សម្ដេចជួនណាដែរវិរោចនភាពជុតតិភាពកិត្តិយសសោភ័ណភាពភាពរុងរឿងឬភាពកំតកានៅក្នុងអត្ថបទគម្ពីរមានកត់ត្រាអំពីសាវករបស់ព្រះយេស៊ូវ3រូបមើលឃើញសេរីសុស្ដីរបស់ព្រះគ្រីស្ទគឺលោកពេត្រុសលោកយ៉ូហាននិងលោកយ៉ាកុបបានឃើញសេរីសុស្ដីរបស់ព្រះយេស៊ូវពេលលោកម៉ូសេនិងលោកអេលីយ៉ាកំពុងសន្ទនាជាមួយព្រះអង្គលើភ្នំលូកាជំពូក9ខ30ដល់ខ32